안녕하세요. 장사유업 장작도끼입니다. 오늘은 장작 공장용 기계 중에서 그 보급형으로 저희가 요번에 새로 신제품을 출시했어요. 그리고 기존의 것들은 이렇게 보시다시피 그 유압 유니트가 이렇게 따로 있고, 근데 사실 이게 용량이 더 크기 때문에 좋긴 하지만은 금액적인 부담이 많이 가는 관계로 보급형으로 저희가 요번에 따로 이제 제작을 했습니다. 신제품을. 그래서 좀 소개 좀 시켜드리려고 영상으로 올리고 있는데요. 보시면은 기존 거랑 틀리게 일체형이에요. 유압 유니트를 따로 설치하지 않고 가정용 모델 SSL 90-600C와 같이 같은 일체형으로 만들었습니다. 그래갖고 기둥이 기둥 역할도 하지만은 오일 탱크 역할을 같이 합니다. 그리고 오일 양은 60리터가 들어갑니다. 60리터 3말 60리터 3마리 들어가게 되어 있고요. 그리고 이 기계의 구성에 대해서 간단히 말씀을 드리겠습니다. 일단 이 기계는 모터가 7.5마력 삼상 모터가 들어가고요. 그리고 요즘은 이제 예전처럼 고효율 모터가 아니고 프리미엄, 정부 시책에 의해서 프리미엄 모터라 해가지고 열 효율이 좀 더 약간 더 올라갔습니다. 대신에 금액은 그보다 훨씬 더 많이 인상됐지만은 여기 보시면은 열 효율이 91.7%로 돼 있죠. 예. 예전에 뭐 89% 정도 돼 있던 게 한 뭐 2.7% 정도 더 열 효율이 올라갔습니다. 근데 이 열 효율이라는 게 이게 별거 아닌 것 같아도 굉장히 사실 중요해요. 열 효율이 지금 여기 91.7%라는 거는 이 모터가 7.5마력인데 7.5마력을 다 효율을 내는 게 아니고 7.5마력 중에서 91.7%까지 효율을 낼 수 있는 거예요. 만약에 이게 75%라 그러면 75%밖에 못 내겠죠. 그러면 그 프로테이지에 따라서 유압 펌프 cc를 몇 cc까지 걸 수 있냐에 따라 또 용량이 또 틀려져요. 그렇기 때문에 열 효율은 무조건 좋으면은 힘도 더 쓰고 전기료도 적게 먹고 그러겠죠. 자, 7.5마력 모터를 사용했고, 그리고 이 제품은 기본형이라 지금 사양이 블록 자체가 일반 블록이에요. 일반 블록이 들어가 있고 릴리프 블록이 또 따로 또 2단으로 들어가 있고, 그 위에 마지막에 이제 솔레노이드 전자식 밸브가 이제 들어가 있고요. 그리고 보시면은 유압 펌프가 얘는 싱글이에요. 예, 보급형이다 보니까 이제 장작 공장 창업을 하시고 싶은데 소자본으로 이제 하시기에 좀 벅차하시는 분들을 도움이 되시고자 저희가 이제 좀 저렴하게 출시를 해갖고 더블 펌프나 뭐 온로드 블록을 쓰지 않고 기본 블록에다가 일반 싱글 펌프를 올렸습니다. 그리고 싱글 펌프 용량은 18cc가 올라가 있고요. 그래서 이 제품으로 말하자면 연료율 91.7에 7.5마력에 펌프가 18cc이다 보니까 최대 압력을 약간 무리수 둔다 해도 170kg, 유압 압력은 170kg 이내로 저희가 권장을 해드리고, 세팅될 때도 170kg 이상을 세팅하지 않고 출시가 됩니다. 그리고 스위치는 뭐 가정용처럼 차단기를 쓰진 않고요. 릴레이 밸브라 해가지고, 릴레이 스위치라 해가지고 전자식 릴레이 스위치를 사용하고 있습니다. LS 전자식 릴레이 스위치를 사용하고 있고요. 그리고 압력 게이지 이것도 마찬가지로 기본으로 무조건 들어가 있고요. 그리고 이 통 자체가, 기둥 자체가 유압 작동류 통 역할을 하다 보니까 오일은 저 꼭대기 이쪽에서 주입을 하게 돼 있고요. 그리고 실린더도 마찬가지로 가정용 거랑 똑같이 주문 제작 실린더가 들어가 있어요. 로드 캡셀 물론 2장 들어가 있고요. 그리고 실린더 로드도 지름이 60mm짜리, 그리고 실린더 내경 90에 행정 600. 그리고 도끼날을 보시면은 이게 폭이 40cm짜리 십자 광폭날입니다. 십자 광폭날. 소재는 S45C를 사용하기 때문에 강철이에요. 강철이기 때문에 뭐 옹이가 진짜 너무 심한 거를 너무 그냥 악한 조건에 쓰지만 않으시면 거의 영구적으로 사용하실 수 있는 그 제품이고요. 그리고 여기 보시면 일자 광폭날이 있어요. 폭 30cm짜리. 이것도 소재는 S45C입니다. 그리고 여기 날개가 지금 양쪽으로 달려 있는데, 이 날개는 나무가 빨리 좀 더 쉽게 벌어지게 하기 위해서 구조로 그렇게 제작되어 있고, 요 십자날도 보시면은 여기에 콘부 형식으로 이렇게 돼 있는데 이게 다 용접살입니다. 용접살인데
용접 살이 너무 두껍다 보니까 한 번에 용접을 해서 먹일 수는 없고 3차에 걸쳐서 용접 살을 먹인 겁니다. 그렇기 때문에 이것도 마찬가지로 나무를 뻐기면서 이제 도끼날이 내려올 때 이 너트에 턱에 장작이 걸리지 않게 하기 위해서 끝에까지 연결해서 그 살을 보강해 주다 보니까, 그리고 이제 강성도 유지하기 위해서 이렇게 용접살을 많이 줬어요. 그리고 또 한 가지는 이렇게 해줌으로써 장작이 빨리빨리 벌어지게 하는 역할을 해주기 위해서 이렇게 콤보 형식으로 용접을 많이 살을 올린 겁니다. 그래서 구성품 중에 이 공장용 기계들은 기본적으로 40cm 광폭 십자날과 그리고 30cm 일자 기본날이 같은 구성원으로 출고가 됩니다. 그러니까 가정용 같은 경우는 이 광폭 십자날은 아예 저희가 출고를 안 하고요. 그리고 일자 광폭날만 이제 옵션으로 나가는데, 이 공장용 같은 경우는 이 두 가지의 날이 기본적으로 다 있어야 돼요. 그렇기 때문에 출고가 되는 거고, 이 광폭 십자날은 이제 일반 난로용 같은 거나 그리고 캠핑용 같은 거 그리고 화목보일용 같은 나무들을 다 작업이 가능해요. 대신에 근데 이 일자 기본날이 그러면 왜 나가냐? 이게 나가는 게 목적이 있습니다. 왜? 십자날이 모든 나무를 다 뽀갤 수 있지는 않아요. 이 힘도 그렇고 또 특히 옹이 같은 거를 십자날로 옹이가 결이 진짜 최악인 경우에는 십자날로 절대 뽀갤 수가 없습니다. 그런 나무들이 나와요. 그럴 때는 일자 기본날로 교체를 하시면은 다 작업이 가능합니다. 두께가 최소 6mm 이상 되는 철판을, 큰 철판을 까신 다음에 그 위에다 이 기계를 안착시키면 좋습니다. 그리고 이 기계도 마찬가지로 이제 오일을 교환할 때, 장작 공장에서는 거의 매일같이 기계를 사용하시기 때문에 저희가 오일 교체 그 시기는 그 공장마다의 일량에 따라 틀리지만 한 2년 정도에 한 번씩 교체하는 거를 저희가 권해드리고, 요 밑에 이제 배출 코크가 있거든요. 요걸 풀러서 오일을 빼시면 되고, 오일은 아까 말씀드렸다시피 유압 작동료가 들어가고 60L가 들어갑니다. 그리고 저희 기계에는 S오일에 있는 거 하이드로 46 유압 작동료가 들어갑니다. 그리고 자, 여기 보시면은 이것도 마찬가지로 이제 모터 회전 방향이 있어요. 그래서 저희가 회전 방향 해갖고 이렇게 스티커를 따로 붙여놓습니다. 왜냐하면 실수하시면 안 되기 때문에. 그리고 그 삼상 전기이다 보니까 여기 보시면은 전기가 인입선이 세 가닥이 들어가요. 하나, 둘, 셋. 세 가닥이 들어갔는데 분전함에 전기선을 연결하고 스위치 박스에 전기선을 3개 연결하고 스위치를 온을 하는가 동시에 모터 뒤에 보시면은 훻이 있습니다. 삼상 모터들은 다 뒤에 훻이 있어요. 이렇게. 네, 프로펠러 훻이 있는데 이 훻이 잠깐 켰다가 얼른 끄면서 훻 방향이 이 화살표 방향으로 도는지 안 도는지 확인을 하셔야 돼요. 돌면은 그대로 이제 사용하시면 되고, 만약에 화살표가 이렇게 돌게끔 돼 있는데 이 훻이 반대로 돈다 그러면 얼른 스위치를 끄시고, 여기 분전 그 스위치 박스에 보시면은 세 가지 선 중에 1번, 2번, 3번 세 가지 선 중에 두 선만 바꾸시면 돼요. 1번하고 2번하고 바꾸셔도 되고, 1번하고 3번하고 바꾸셔도 되고, 2번하고 3번하고 바꾸셔도 돼요. 아무거나 그냥 바꾸기 편한 선을 두 개를 서로 바꾸시기만 하면 돼요. 그러면 모터가 거꾸로 돌던 모터가 회전 방향으로 맞게 돕니다. 자, 그리고 이 기계는 18cc를 사용했고, 그리고 하강 속도는 7.5초고 상승은 4.5초입니다. 그렇기 때문에 보급형이라 그래요. 그리고 지금 다른 거 지금 90에 600 H 같은 경우는 그 하강 속도가 4.8초, 뭐 상승이 3초밖에 안 걸리기 때문에 속도 차이도 물론 많이 나긴 하지만은 그래도 큰 잡은 들이지 않고 본인 혼자서 공장을 운영하기에는 적합한 기계가 아닌가, 저희가 그렇게 생각해서 제작을 했습니다. 자, 그러면은 지금 이제 기계를 작동해서 실린더가 움직이는 속도를 이제 여러분들에게 보여드리고 이제 영상을 마무리 짓겠습니다. 스위치는 전자식 솔레노이드 상, 하, 페달 두 개를 썼습니다. 일부러 리턴 기능은 저희를 주지는 않습니다. 왜냐하면 리턴 기능을 주게 되면 굉장히 위험해요. 왜 그러냐면 나무가 뽀갤 수 있는 줄 알고 도끼날로 나무를 딱 찍었는데 안 뽀개지고 나무가 도끼날에 찍혀있는 상태에서 올라가다가 이렇게 바운드 먹어 땅에 떨어지면 사람이 크게 다치게 돼요. 저희가 이거 실질적으로 다 만들어보고 실험해본 결과로 이거는 진짜 위험하다 싶어서 저희가 제작을 안 합니다. 그리고 얘는 동작이 페달만 놓으면 이렇게 멈춰요. 바로 사용하시다가 위급하면 발만 뛰시면 됩니다. 바로 이렇게
발만 트시면 되기 때문에 가장 위험하지가 않아요. 저희가 지금까지 실질적으로 사용해본 경험으로. 자, 여러분들 보셨지만은 올라갈 땐 속도가 빠르고 내려올 땐 속도가 느리죠. 왜 그러냐면 내려올 때는 순수하게 오일이 채워지면서 속도가 나기 때문에 늦어지는 거고, 올라갈 때는 오일이 채워지는 거 플러스 실린더 로드가 공간을 같이 채우기 때문에 속도가 빨라지고, 실린더 로드가 굵으면 굵을수록 속도는 더욱더 빨라집니다. 그렇기 때문에 저희는 실린더 로드를 맥시멈으로 60파이를 쓰기 때문에 50파이짜리보다 상승 속도가 더 빠릅니다. 원래 속도가 빠른 거는 생산성과 연관이 있기 때문에 그 장점도 있고, 또 실린더 로드가 굵으면은 측면에서 받는 힘을 더 견딜 수가 있기 때문에 또 거기서 장점이 있습니다. 그래서 일단 기본적으로 그렇게 구성이 된 거를 여러분들에게 보여드리고, 다음 시간에는 또 지금 이 모델과 같이 일체형이면서 온로드 블록 방식을 채택하는 제품이 또 신제품이 있습니다. 다음 시간에 여러분들께 그거를 이제 설명드리겠습니다. 이상입니다. 장사유의 확정 덕덕기였습니다. 감사합니다.